종소리예요, 여러분. 음악 사고가 있었어요. 멀리 들리는 날 설레게 하는 그 떨림에 퍼지는 미소. 마치 달콤한 사탕 같은 날 웃게 만드는 종소리가 자꾸 나를 계속 부르는 듯해. 그 떨림을 놓치기 싫은 걸 좀 더 가까이 보고 싶어. 그 소리에 귀를 기울여 나 조금 더 가까이 들려줘요 딩동댕. 마음속 깊이 숨겨진 보물상자 울리는 그 소리 끝에 있을 물음표 내게 내 귀에 소리가 들리게 해줘. 이런 설레이는 시작을 알고 싶은데 순간의 그 떨림을 믿어볼게. 조금 깊이 느낄 수 있도록 조금 더 선명히 보자. 귀여워. 수많은 두근거림 중에 어떤 선택 하나 둘셋넷 좋은 게 너무 많은 걸 좀 더 확실하게 빛날 너를 보여줘. 조금 더 가까이 들려줘요 딩동댕. 마음속 깊이 숨겨진 보물상자 울리는 그 소리 끝에 있을 물음표 내게 내 귀에 소리가 들리게 해줘. 이런 설레이는 시작을 알고 싶은데 순간의 그 떨림을 믿어볼게. 조금 더 깊이 느낄 수 있도록 조금 더 선명히 보자. 피어나는 미소